బేహక్తి బేహక్తి పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. సదా సోమాన్ కి సీట్ పర్ స్థిత్ రహనే వాలే. సోమాన్ కి సీట్ క్యా హై? हमारा अवेक स्वरूप, अवेक स्वरूप की स्मृति में रहना और बेहद के दादाजी के साथ रहना, यही हमारे सुमान की सीट है. बापू जी को परम धाम में याद करना और परम धाम में बाप के साथ रहना, जितना भी समय मिल जाए, ये हमारे सुमान की सीट है. तो सुमान की सीट पर स्थित रहने वाले सदा अपने को विशेष आत्मा समझ विशेषता द्वारा औरों को भी विशेष आत्मा बनाने वाले. तो विशेष आत्मा किसको कहेंगे? जो बेहद के दादाजी के बच्चे ज्ञानी तो आत्मा, उनको क्या कहेंगे? समान की स्थिति पर छत रहने वाले, ज्ञान सूर्य को सदा फॉलो करने वाले. तो बेहद का ज्ञान सागर हमारे बापूजी के बिना और कोई हो ही नहीं सकता. ऐसे वफादार ज्ञान सूर्य को फॉलो करने वाले, ऐसे वफादार फरमावरदार सपूत बच्चों को, विश्व सेवाधारी ऐसे लायक बच्चों को, बुद्धिशाली बच्चों को, बेहद की विशाल बुद्धि रखने वाले ऐसे बेहद के बच्चों को बेहद की माँ का दिल से जात प्यार और नमस्ते. सम्मान और अभिमान दोनों में अंतर है. क्या? सम्मान होता है, सम्मान अर्थात आत्मा का मान, आत्मस्वरूप, यह है सम्मान. और अभिमान की सीट, अभिमान दोनों में अंतर है, रात दिन का अंतर है. तो सदा सम्मान की सीट पर स्थित रहो, अभिमान की सीट छोड़ दो. अभिमान की सीट के ऊपर बड़ी सजी सजाई देखने में आराम पसंद, दिल पसंद, अंदर कांटों की सीट है. क्या? जो बड़े बड़े सीटों पर बैठे हुए हैं, दादाजी को नहीं मान रहे, नहीं सुन रहे, नहीं उनकी वैल्यू समझ रहे, तो क्या है वो? आराम की सीट पर बैठे हैं. अभिमान की सीट ऊपर से बड़ी सदी सजाई देखने में आराम पसंद, दिल पसंद है, लेकिन अंदर कांटों की सीट है. यह अभिमान की सीट ऐसे समझो जैसे कहावत है, खाओ तो भी पछताओ, ना खाओ तो भी पछताओ. क्या? जो सीटों पर बैठे हैं वो ना सीट छोड़ सकते हैं, ना पकड़ सकते हैं. छोड़ेंगे तो भी लोग नहीं छोड़ेंगे. अगर पकड़ के रखते हैं तो कांटे चुभते हैं, क्योंकि झूठ बोल रहे हैं. पता है ना आपको कौन झूठ बोल रहा है? झूठे उल्लू बना रहे हैं लोगों को, तो उसके लिए बोला हुआ है. आराम पसंद, दिल पसंद है देखने में, लेकिन अंदर कांटों की सीट है. ना खाओ तो भी पछताओ, और एक दो को देख सोचते हैं कि हम भी टेस्ट कर लें, फलाने फलाने ने अनुभव किया, हम भी क्यों ना करें. तो छोड़ भी नहीं सकते, और जब बैठते हैं तो कांटे लगते हैं. ऐसे बाहर से दिखावटी धोखा देने वाली अभिमान की सीट पर कभी भी बैठने का प्रयत्न नहीं करो. देखो बाबा वानियों में कहता है, लेकिन सुनता है कोई? कोई नहीं सुनते. तो अभिमान की सीट पर कभी भी बैठने का प्रयत्न नहीं करो. सम्मान की सीट पर सदा सुखी, सदा श्रेष्ठ, सदा सर्व प्राप्ति स्वरूप का अनुभव करो. अपनी विशेषता बाप को जानने और मिलन बनाने की. क्या? अभिमान की सीट छोड़ो और बाप को जानने की, मिलने की, इसी स्मृति में सदा हर्षित रहो. आज
दूर देश में रहने वाले परदेशी अपने बच्चों से मिलने आए हैं। किसे? अपने बच्चों से। बच्चों को भी स्वदेश की स्मृति दिलाने आए हैं। बापू जी किस लिए आए? बच्चे अपने देश की स्मृति भूल गए थे, बेहद के परम धाम की स्मृति भूल गए थे, तो स्वदेश की स्मृति दिलाने आए हैं और समर्थ बनाए साथ ले जाने आए हैं। स्वदेश स्मृति में आ गया है ना यह पराया देश और पराया राज्य है, जिसमें सब पुराना ही पुराना दिखाई देता है। व्यक्ति देखो, वस्तु देखो, सब क्या दिखाई देता है? सब जड़ी भूत हो गए हैं। चारों ओर अंधकार छाया हुआ है, चारों ओर अज्ञानता का अंधकार छाया हुआ है। ऐसे देश में आप सभी बंधनों में बंधे हुए बंधन युक्त आत्मा बन गए। ऐसे बंधनों में बंधे हुए बंधन मुक्त आत्मा बन गए, तब बाप आकर स्वरूप और स्वदेश की स्मृति दे, बंधन मुक्त बनाए, स्वदेश में ले जाते हैं। बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। बेहद परिवारम नाकु बेहद मा इच्चिनटुवंटि दिव्य संदेशमु హిందీలో విన్నారు, దానికి తెలుగు అనువాదము. స్వ అభిమానము మరియు స్థూలమైన అభిమానము యొక్క తేడా గురించి మా చెప్తూ ఉన్నారు. బేహద్ పిల్లలకి బేహద్ పరం మహాశాంతి. సదా స్వమానం అనే సీట్లో సిట్ అయ్యి స్థిరంగా అయ్యి ఉండాలి. స్వమానం అనే సీట్ ఏంటి? తమ యొక్క అవ్యక్త స్వరూపము, అవ్యక్త స్వరూపం యొక్క స్మృతిలో ఉండటం. బేహద్ దాదాజీతో పాటు అవ్యక్త స్వరూపంలో ఉండటం, ఇదే అసలైన స్వమానం. ఈ సీట్లు సెట్ అయిపోతే మీరు న్యారాగా అతీతంగా ఉండగలుగుతారు. బాపూజీని పరంధామంలో స్మృతి చేస్తూ, పరంధామంలో బాపుతో పాటు మన్ బుద్ధితో ఉంటూ, ఎంత సమయం లభిస్తే అంత సమయం స్వమానం అనే సీట్లో ఉంటే, స్వమానం అనే సీటు అనగా తమ యొక్క విశేష ఆత్మగా మిమ్మల్ని మీరు భావించుట. విశేషత ద్వారా అన్య ఆత్మలను కూడా విశేష ఆత్మలుగా తయారు చేయటం. విశేష ఆత్మని ఎవరినంటారు అంటే, ఎవరైతే విశేషమైనటువంటి జ్ఞానాన్ని పొంది అర్థం చేసుకొని విశేష పాత్రదారులుగా మేము ప్రతి ఒక్క కార్యక్రమం చెయ్యాలి అనుకునేటువంటి వాళ్ళు, అనగా జ్ఞాని ఆత్మలు. జ్ఞాని ఆత్మలు అంటే అర్థం చేసుకునేటువంటి వాళ్ళు. జ్ఞానం అంటేనే సమజ్, ప్రతి ఒక్క విషయాన్ని అర్థం చేసుకునేటువంటి వాళ్ళు. స్వమానం అంటే మీ స్వీయ గౌరవంలో స్వస్థితిలో ఉండటం. ఇక్కడ ఆత్మ స్వరూపం యొక్క స్వమానం యొక్క సీటు ఉంటుంది. జ్ఞానసూర్యుడుని సదా ఫాలో చేయటం. బేహద్ జ్ఞాన సాగరుడైన బాపూజీ లేకుండా ఇంకా ఏది ఈ ప్రపంచంలో మాకు లేదు అనేటువంటి స్థితిలో పూర్తిగా మునిగిపోయే పిల్లలు ఇలా బేఫికర్గా ఉండు జ్ఞానసూర్యుడిని ఫాలో చేసేటువంటి ఆత్మలు. వఫాదార్, ఫర్మాందార్, సుపుత్రులు అనగా ఆజ్ఞాకారిగా ఉంటూ విశ్వాస పాత్రంగా తండ్రికి మేము సుపుత్రులు అనగా తండ్రి మాటను జవదాటకుండా శిరస వహించేటువంటి ఆత్మలము, విశ్వసేవాధారి ఆత్మలము అనేటువంటి ఇష్టంతో ఉండేటువంటి పిల్లలు అనగా బుద్ధిశాలి ఆత్మలు. ఎవరైతే విశాల బుద్ధి కలిగి ఉంటారో వారే బేహద్ పిల్లలు. విశాల బుద్ధి అంటే బేహద్.
ప్రతి ఒక్క దాన్ని అనంతంగా బేహద్దుగా ఆలోచించేవాళ్ళు, బేహద్దుగా అర్థం చేసుకునేవాళ్ళు, ఆ యొక్క స్వరూపంలో ఉండేవాళ్ళు. బేహద్ మా యొక్క హృదయంలో ఎవరైతే ఉంటారో, బాపు హృదయంలో ఉంటారో, అలాంటి ఆత్మలకి మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తున్నారు. స్వమానము మరియు అభిమానము రెండిటికి చాలా తేడా ఉంది. స్వమాన్ అంటే ఆత్మ యొక్క స్థితి, ఆత్మ యొక్క స్వరూపము, ఆత్మ యొక్క గౌరవము, ఆత్మిక ప్రేమ, ఆత్మిక దృష్టి, ఆత్మిక సంపర్కము, ఆత్మగా భావిస్తూ ఆత్మగా అందరినీ చూస్తూ ఉండేటువంటి స్వరూపం. ఇది మీ యొక్క స్వ అభిమానము. అనగా స్వ అంటే ఆత్మ, ఆత్మస్వరూపము. స్వమాన్ అభిమాన్ రెండు సీట్లు మీకు ఉండాలి. ఒకటి ఆత్మ యొక్క గుణాలు, బేహద్దు ఆత్మ యొక్క గుణాలు, లక్షణాలు, పవరు, శక్తులు మాకున్నాయి అనే అభిమానం. అయితే ఈ అభిమానము అహంకారాన్ని తీసుకురాదు. బేహద్దు స్థానంలోకి తీసుకొని వెళ్తూ ఉంటుంది. అందుకనే అభిమానానికి స్వమానానికి కూడా తేడా ఉంటుంది. ఒకటి దేహాభిమానం ఉందనుకోండి, నేను పలానా అనేటువంటి అహంకారంలో ఉంటారు. మరి ఆ సీట్లో ఉంటే, అహంకారంలో ఉంటే పతనమే. అభిమానము ఉంటే ఆ సీటుని వదలలేరు. అహంకారం యొక్క అభిమానం ఉంటే ఆ సీటు కావాలి అనుకుంటారు. దానికోసం ఎన్నైనా తప్పుడు పనులు చేస్తారు, ఎన్నైనా అబద్ధాలు ఆడుతూ ఉంటారు. దాన్ని నిలబెట్టుకోవాలి అనుకుంటారు, అది పోతుందేమో అని భయపడుతూ ఉంటూ ఉంటారు. అందుకనే ఇక్కడ స్వ అభిమానము అని అంటున్నారు. అంటే ఆత్మ తమ స్థితిలో ఎప్పుడూ ఉంటుంది, కానీ అది నేను ఆత్మని అనే స్మృతిలో ఉండటమే అభిమానము. ఆత్మ అలంకరించబడినటువంటి దృశ్యం మీ దగ్గర ఉండాలి, ఉపరాం స్టేజ్ ఉండాలి, దిల్ పసంద్గా ఉండాలి, మీ లోపల మరి ప్రసన్నత ఉండాలి. స్థూలమైన అభిమానము ఉంటే అది ముళ్ళ సీటే. కూర్చున్నా కష్టమే, దిగినా కష్టమే. ఎందుకు అంటే బాధ్యత ఉంటుంది. దిగిపోయారు అంటే మరలా ఎక్కడం కష్టం అనుకుంటారు. కాబట్టి పెద్ద పెద్ద సీట్లు కావాలి, గద్దెలు కావాలి అనుకున్న వాళ్ళు నిరంతరం కూడా ఏ యొక్క చింతనలో ఉంటారు అంటే, మేము చేయగలమా, మేము ఉంటామా, వెళ్ళిపోతామా, దిగిపోతామా అని. ఇది ఎంతవరకు సమంజసమో, ఏది కావాలో అది అర్థం చేసుకోలేరు. కాబట్టి దీని యొక్క విలువ ఏమీ లేకపోయినా దాని వెనకాలే పడుతూ ఉంటారు. ఆత్మ యొక్క స్వమానం యొక్క విలువ చాలా గొప్పది. ఏంటి అంటే ఆరాం సీటు పైన కూర్చోవటం, అభిమానం అనే సీటు పైన గొప్పగా అలంకరించబడి ఉండుట. సజీ సజాయి చూడండి, విశ్రాంతి ఇష్టపడటం అంటే ఎప్పుడు సీటు కావాలి అంటే ఆరాం అహంకారాన్ని పొందటం. అందుకనే అది ముళ్ళ సీటు అయిపోతూ ఉంటుంది. ఈ అభిమానం అనే సీటు ఏ విధంగా చెప్తారు కదా, ముందు పోతే నుయ్యి, వెనకపోతే గొయ్యి అని. అంటే ఏది పోయినా కష్టమే, ముందుకు వెళ్ళినా కష్టమే, వెనకపోయినా కష్టమే, తినాలి తాగాలి అనుభవించాలి అనుకున్నా కష్టమే. ఎవరైతే సీటు పైన కూర్చుంటూ ఉంటారో దాన్ని వదిలితే కదా బేహద్దు ప్రాప్తి లభించేది. పట్టుకుంటారు మరి, దానికోసం దుఃఖపడుతూ ఉంటారు. ఏ సీట్లో ఉంటే ఆనందం ఉంటుంది, ఆత్మ నేను శాంత స్వరూపాన్ని, బేహద్దు పవిత్ర స్వరూపాన్ని, బేహద్దు పరం సుఖమైన ఆత్మని, నేను సదా సదా ఆనంద స్వరూపాన్ని, పరమానంద్ బ్రహ్మానంద్ నిత్యానంద్ అనేటువంటి సీట్లో స్వరూపంలో ఉంటే మీకు ఆనందం ఉంటూ ఉంటుంది. దీన్ని ఎవ్వరూ తొలగించలేరు. మాయ ప్రభావం ఉంటే అవి కిందకి, అది వారు
కిందకి దిగిపోతూ ఉంటారు. అప్పుడు ముళ్ళే గుచ్చుకుంటూ ఉంటాయి, దానికోసం అసత్యము. కాబట్టి ఈ జూటీ మాయ, జూటీ కాయ లోపల మీరు నుండి బయటకి రావాలి. ఏ విధంగా ఆ సీటు పట్టుకున్నారు అంటే, ఉల్లులాగా అంటే గుడ్ల గోబులాగా తలకిందులుగా వేలాడాల్సిందే. అంటే అసత్యాన్ని సత్యంగా, ధర్మాన్ని అధర్మంగా, న్యాయాన్ని అన్యాయంగా ఆ విధంగానే చెప్పాలి, నడవాలి. ఎందుకంటే కలియుగంలో సీట్లన్నీ కూడా, గద్దెలన్నీ కూడా ఇలాగే ఉంటాయి. కాబట్టి మీ లోపల ముళ్ళు అనేటువంటి సీటుని మీద మిమ్మల్ని మీరు ఉంచుకోకుండా కిందకి దిగండి. బాపు హృదయ సింహాసనం మీద కూర్చోండి. హృదయ సింహాసనం మీద కూర్చుంటే నిశ్చింత చక్రవర్తులుగా ఉంటూ ఉంటారు. మనం కూడా ఈ యొక్క అనుభవాన్ని పొందుతూ అందరికీ వ్యాపింపచేస్తూ పొందాలి. అంబి క్యూమ్ నా కరే, మరి మేమెందుకు పొందకూడదు? వదిలితేనే ఒకటి వదిలితే ఇంకోటి పొందగలుగుతూ ఉంటారు. ఏదైతే ప్రాప్తి మీకు లభించేది ఉందో సంగమ యుగంలో, దాన్ని మీరు వదులుకున్నారు, ముళ్ళ అడవిలోకి వెళ్ళిపోతారు. కలియుగం అంతా ముళ్ళ ప్రపంచము, సంగమేగము అంటే పూల బాట, సత్యుగం అంటే ఆనందాల బాట అంటారు కదా. ఇది దేహద్దు అవినాశి పరంధామము, సదా సదా శాశ్వతంగా ఉండేది అంటే ఇంకెంత పదమా పదమాల భాగ్యం ఉంటుంది. ఈ అభిమానాన్ని మీరు సదా స్మృతిలో ఉంచుకోండి. బయటకి చూపులకు కాదు, మోసం అనేది ఇక్కడ లేనే లేదు. ఈ అభిమానం అనే సీట్లో కూర్చుంటే సదా సదా మీరు ప్రాప్తి పొందుతారు. ముళ్ళ సీట్లు ఎందుకు మీకు? మురళిల్లో కూడా చెప్తారు ఏమని, ఏది కూడా మరి అభిమానం అనే సీటు పైన ఎప్పటికీ మరి కూర్చోవటానికి, అహంకారం అనే సీటు పైన కూర్చోవటానికి ప్రయత్నం చెయ్యొద్దు అని. అహంకారము అనేది 5వ మెట్టు కాబట్టి ఇది మిమ్మల్ని పూర్తిగా పతనం చేస్తూ ఉంటుంది. స్వమానం అనేది హయ్యెస్ట్ లిఫ్ట్ అన్నమాట. ఈ లిఫ్ట్లో కూర్చుంటే ఒక్క సెకండ్లో సదా ఖుషిగా, సదా శ్రేష్ట స్థితిలో, సదా సర్వప్రాప్తుల స్వరూపాన్ని అనుభవం చేసుకుంటూ ఉంటారు. తమ యొక్క విశేషత బాపుకు తెలుసు కాబట్టి బాపు మిమ్మల్ని సెలక్షన్ చేసుకున్నారు. ఎవరికైతే అహంకారం ఉంటుందో అది పూర్తిగా జ్ఞానం వైపుకు మరణం లేకుండా ఉంటూ ఉంటారు. అభిమానం పతనం చేస్తూ ఉంటుంది. ఈ స్మృతి లేకుండా స్వస్మృతి ఉంటే సదా హర్షితంగా ఉంటారు. ఈరోజు దూరదేశంలో ఉండేటువంటి బాపు పరాయి దేశంలోకి వచ్చారు. అంటే దూరదేశము అంటే ఎక్కడ ఉన్నాడు బాపు? బేహద్కే బేహద్ కళ్ళ పరంధామంలో తన పిల్లల్ని కలుసుకోవటం కోసం పరాయి దేశం అనగా ఈ పంచతత్వాల దేశంలోకి వచ్చారు. పంచతత్వాల దేశము అంటే ఆయన రచించింది కాదు, అంతా ఉల్టాగా ఉన్నటువంటిది రావణాసురు యొక్క రాజ్యం, మాయ ప్రపంచము. మరి మాయను, రావణాసురుణ్ణి తండ్రి రచించలేదు కదా, అందుకనే పరాయి దేశము, పరాయి రాజ్యం అయిపోయింది. మరి ఈ పరాయి రాజ్యంలో, పరాయి దేశంలో పిల్లలు కూడా వచ్చి ఇరుక్కుపోయారు. పిల్లలు కూడా స్వదేశం యొక్క స్మృతిని మర్చిపోయారు. అందుకనే బాపు వచ్చి స్వదేశం యొక్క స్మృతిని ఇస్తూ ఉన్నారు. బాపు ఎందుకు వచ్చారు? తమ పిల్లలను తమ దేశం యొక్క స్మృతిని కలిగించటం కోసం. బేహద్దు పరంధామ యొక్క స్మృతిని మర్చిపోయి ఇదే శాశ్వతం అనుకుంటూ దేహాభిమానంలో, దేహ సంబంధంలో, దేహ ప్రపంచంలో ఇరుక్కుపోయారు. స్వదేశం యొక్క స్మృతి కలిగిస్తూ ఉన్నారు, సమర్థంగా తయారు చేస్తూ ఉన్నారు, తోడు వెంట తీసుకుని వెలుటకే వచ్చారు. స్వదేశం యొక్క స్మృతిని సదా జ్ఞాపకం ఉంచుకోండి. పరాయి దేశము అంటే కిరాయిదే, పరాయి అంటే దుఃఖం కలిగేదే. అక్కడ స్వతంత్రం ఉండదు, మనము ఇష్టం వచ్చినట్టుగా ప్రవర్తించను లేము, మనం ఒరిజినల్ స్వరూపంలో ఉండలేము. పరాయిది అన్నప్పుడు వాడు చెప్పినట్టే వినాలి, అంటే పరాధీనతే కదా. స్వదేశంలో మీరు స్వతంత్రంగా ఉంటారు. పరాయి దేశం యొక్క రాజ్యంలో ఇరుక్కుపోయారు అంటే బానిసలుగానే ఉండాలి. ఇవన్నీ కూడా పాత ప్రపంచమే, అంత పురాతనమైనదే. అందుకని పాత ప్రపంచాన్ని మర్చిపోయి కొత్త ప్రపంచాన్ని జ్ఞాపం చేయండి. వ్యక్తిని చూసినా, వస్తువులను చూసినా ఇవన్నీ కూడా పాతగానే కనిపిస్తూ ఉంటాయి.
పాత ప్రపంచంలో ఏముంది? శిథిలావస్థలో ఉంటుంది. భూత్ అంటే ఏంటి? పతనమయ్యేటువంటి వస్తువులు, వైభవాలు, పదార్థాలు. అంధకారం ఉంటుంది, ఈ యొక్క నలువైపులా అంధకారమే చుట్టుముట్టుకొని ఉంది. అజ్ఞానం అనే అంధకారం యొక్క నీడ ఉంటూ ఉంటుంది. ఆత్మ లోపల ఉంది, ప్రకృతి లోపల ఉంది, తత్వాల లోపల ఉంది. కాబట్టి ఇది మీ ప్రపంచం కాదు. ఇదంతా కూడా మరి పరాయి దేశంలో అన్ని బంధనాలలో మిమ్మల్ని బంధించేసింది. కాబట్టి బంధనముక్త ఆత్మలుగా కావాలి అంటే మరి గురువు యొక్క సలహా, జ్ఞానము అనేది మీకు కావాలి. ఇలాంటి బంధంలో బంధించబడి ఉన్నటువంటి మిమ్మల్ని స్వతంత్రంగా చేయుటకే, బంధనముక్త ఆత్మలుగా చేయుటకే బేహద్దు బాపు, బేహద్దు విశ్వ రచయిత అయినటువంటి బాపు వచ్చారు. స్వదేశం యొక్క స్మృతిని కలిగిస్తూ ఉన్నారు. మీరు బంధనముక్తులు కండి. మీరు ఉన్నతోన్నతమైన పరంపరం పరంధామంలోని వాళ్ళు, బేహద్దు పరంపరం పరమాత్మలు. మీరు దేహాభిమానంలోకి, పంచతత్వాల్లోకి వచ్చి ఈ ప్రపంచంలోకి వచ్చి ఆధీనమైపోయారు. మిమ్మల్ని ఇప్పుడు స్వదేశంలోకి తీసుకొని వెళ్తూ ఉన్నారు. బేహద్దుకే బేహద్దు, మరి పరంపరం మహాశాంతి అని మీరు చేసిన సంకల్పం చేసినట్లయితే ఈ యొక్క పరంశాంతి మిమ్మల్ని విముక్తి చేస్తుంది, ఆనందాన్ని కలిగిస్తుంది, పరంశాంతిని అనుభూతిని కలిగిస్తుంది, పరంశక్తిని ఇస్తూ ఉంటుంది, పరంపదానికి తీసుకొని వెళ్తుంది. కాబట్టి సదా మిమ్మల్ని మీరు ఏ స్మృతిలో ఉంచుకోవాలి? స్వ అభిమానము. రోజు మురళీల్లో కూడా స్వ అభిమానము అనేవి ఎన్నో చెప్పడం జరిగింది. పురుషార్థం కోసం కూడా చాలా పాయింట్స్ చెప్తూ ఉన్నారు. మీరు బేహద్దు పరంపరం పరమాత్మ అనుకోండి. ఉన్నతోన్నతమైన పరంధామ నివాసులము, అక్కడి నుండి వచ్చి ఇక్కడ ఇరుక్కుపోయాము, అక్కడికి వెళ్ళాలి, తండ్రి వచ్చారు తీసుకుని వెళ్ళటకు మనం రెడీగా ఉండాలి అనేటువంటి భావనను సదా స్మృతిలో ఉంచుకోండి. అప్పుడే మీకు స్వదేశం యొక్క స్మృతి ఆటోమేటిక్గా వచ్చేస్తూ ఉంటుంది. దీని నుండి మీరు విముక్తి పొందుతూ ఉంటారు. దీనికి విముక్తి పొందాలి అంటే ఈ పంజరం నుండి జ్ఞానము, యోగం అనే రెక్కలతోటి మీరు చాలా దృఢంగా ఉంటే ముందుకు వెళ్ళిపోగలుగుతూ ఉంటారు, ఎగిరిపోగలుగుతూ ఉంటారు. ఒక సెకండ్లో ముక్తి, జీవన్ముక్తిని కూడా పొందగలుగుతూ ఉంటారు. కాబట్టి బేహద్దు బాపు బేహద్దు పిల్లలకి బేహద్దు స్థానాన్ని ఇస్తూ ఉన్నారు. కాబట్టి ఇప్పుడు మీ యొక్క స్వస్మృతి ఏంటో, మీరు మర్చిపోయింది ఏంటో, మీ ఆత్మలో రికార్డింగ్ అయి ఉందో అది చూసుకొని అర్థం చేసుకొని తయారీగా ఉండాలి, స్వతంత్రంగా ఉండాలి అని మా దివ్య సందేశం ద్వారా మనందరికీ కూడా సందేశము, జ్ఞానం యొక్క పాయింట్స్ని చెప్తూ ఉన్నారు. అచ్చా పరమశాంతి, నమస్తే.